พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 24 เด้อพี่น้องเด้อ วันที่ 21 เนาะ ก็ต้องขอโทษขออภัยเนาะ บ่าวก็บ่ได้กลับห้องเนาะ ก็เลยบ่มีเวลามาอัดคลิปเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อนะครับเนาะ งวดวันที่ 24 เนาะพี่น้อง ตามกันต่อเนาะพี่น้องเนาะ งวดวันที่ 24 นะครับเด้อ สำหรับลาวพัฒนาเฮาเนาะ 68 ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ ก็ฝากให้กำลังใจบ่าวภูมิเด้อพี่น้อง บ่าวภูมิก็บ่มีรายได้เนาะ ก็เลยบ่ได้ค่อยมาลงแนวทางพวกฮานงฮานอยปานใดเนาะพี่น้องเนาะ บ่าวก็ไปลงให้แต่ในบ้านเขียวเนาะพี่น้องเนาะ บ่าวก็ลงให้แต่ในบ้านเขียวอย่างเดียวเนาะพี่น้อง สำหรับแนวทางเฮาเนาะ ก็สำหรับในบ้านเขียวก็มีหลายแนวทางเด้อพี่น้อง มีเคดี โอ้ย มีหลายพี่น้องเอ้ย สำหรับแนวทางเนาะ ในบ้านเขียวก็มีหลายเนาะพี่น้องเนาะ บ่ให้เว้าเนาะ หลายโพดพี่น้อง ก็มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะพี่น้องเนาะ สำหรับตัวเด่นงวดวันที่ 24 เด้อพี่น้องเด้อ สำหรับเด่นเนาะ บ่าวให้เด่นไปที่ 6 เนาะ เด่น 6 กับ 7 เด้อพี่น้องเด้อ สำหรับแนวทางเนาะ เด่น 6 กับ 7 เนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ บ่าวก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ ก็มาจับคู่นำกันเลยพี่น้องบัดนี้ 63 64 68 69 73 74 78 79 นี่เนาะ สำหรับตัวเด่นเนาะพี่น้อง ก็อย่าลืมเด้อพี่น้องเด้อ 60 70 เนาะ บ่าวบ่ได้จับให้ บ่าวย้านมันหลายเนาะ ก็เลยบ่จับให้เนาะพี่น้อง มาเบิ่งชุดสามตัวแบบสูตรคน ชุดสามตัวกันนี่ก็คนละสูตรกันเด้อพี่น้อง 139 140 39 140 450 นี่ก็เป็นเพียงแนวทางเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะพี่น้องเด้อ สำหรับเด่นให้เด่น 6 เนาะ ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อพี่น้องเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ ส่วนสิกันไว้ให้กันให้สองคู่เด้อพี่น้อง 60 กับ 70 เนาะนี่ สำหรับคลิปนี้เนาะ ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Channel หน่อยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ